갈 준비할까 우리? 캐리어가 안 들어갔는데 어떡하지? 아, 루이야 나 짐만 놓고 올게. 너 데려갈 거야. 휘발유 주유가 시작됩니다. 햄버거. 차박이 뭔지 알아, 루이야? 우리가 지금 하고 있는 거야. 오늘만 고생하자. 아니야, 자. 자도 돼, 잘 자. 잘 자, 루이. 잘 자, 루이야. 아무 냄새도 안 난다고 생각하고 잘 자. 루이, 어때? 어때? 기다려, 거기. 우리 집이야, 일로 와. 네, 자꾸 움직이면 안 좋아. 야, 루이야. 이제 밥 좀 먹자. 나 배고프다. 배고파, 루이야. 밥 먹자. 먹자. 밥 먹으러 가자. 밥을 먹어야 똥을 싸지. 아, 귀여워. 찌그러진 느낌인데? 우리는 거기가 편하지? 오늘 따로 자자, 우리. 소리 불편하니까는. 짜잔. 휴지. 자, 이제 밥을 먹어보자. 이게 무슨 일이야? 거기 누나 침대야. 미니짱. 고생했어, 루이. 따라오느라 고생했어. 아이, 이뻐라. 아이고, 이뻐라. 가까이 와. 가까이 와. 더 가까이 와. 오, 냄새. 좋았어. 옳지, 옳지.
싹다 긁었어? 아 이뻐라. 맛있지? 얘도 맛있게 먹는 중. 이거 먹을 거지? 끝. 도대체 어디서 어떻게 산 거야? 다 쓴 거야. 왜 그래? 따라가자. 일로 와. 빨라 빨라 빨라. 가자. 응가 해야지. 빨리 계단 타고 올라와. 나 간다. 안녕. 안녕. 왜 안 떨어지시? 뭐야 이게? 이거 야야야야야. 야 루이 있어. 먹을 거 없어. 멀어?
뭐좀 더 싸, 루이야. 어때? 맛있지? 밥을 흘리지 말어. 이 누나가 돈 번다고 이 새끼야 얼마나 힘든데 이게. 이 아까운 걸. 귀여우니까 봐줄게. 이제 가보자고. 밥 먹으러. 왜 왔어? 배가 너무 고팠어. 아, 여기 있다? 미안해 누나가. 누나가 미안해. 자리를 잘못 잡은 것 같아. 미안해. 냄새나?
굿보이. 간식 줄게. 간식 먹자. 간식 먹으러 가자. 근데 이게 정상이잖아. 이게 잘못된 건 아니잖아. 로이 굿모닝. 잘 잤는가 그대요? 아유 묵직해라 묵직해. 아유 귀여워. 굿보이. 아주 잘 기다렸구만. 일로와. 누나 몸에서 냄새 나갖고 맡고 있는 거야 지금? 너 수치스러운데? 이거 다 네 거야. 네 침이야 이거 다. 다 네 침이라고 이거 미니야. 냄새 왜 맡아? 네 냄새야 네 냄새. 혼내는 거 아니야. 뭐 또 외면하고 있어 누나를. 이쁜 강아지야. 놀란 토끼들 한 채 달려 나오더라고. 네? 정대리님 사귀는 분. 카리스마 넘치는 분들이 굉장히 네가 먹을 수가 없는 거야. 미안하다. 누나는 항상 같이 존재하는 일 이렇게 생각해요. 그렇게 생각하니까 아이가 무섭지가 않은 거죠. 빨리 와. 이리 와. 나 간다. 루이야. 땅바닥에서 안 먹는 이유는 뭐야? 어? 꼭 그렇게 해야지 먹어? 아휴. 먹고 싶어? 반응이 없어 루이야. 먹고 싶어? 야 안 준다 너. 루이도 먹고 싶어? 손? 빨랐어. 빨랐으면 줘야지. 영가리 줘야지. 천천히 먹어. 나 잡아줄게. 너 손을 씹으면 안 되고. 아, 천천히 먹으라니까. 끝. 끝. 오늘의 퀘스트. 특이한 건 손톱이 박혀 있더라고요. 아파 보일 정도로. 루이야, 누나가 너를 3일 동안 불편하게 했구나. 아이고, 미안해. 미안해. 누나가 무시해서 미안해. 이제 좀 누워볼까?
여기는 암흑이야. 아무것도 안 보여. 무서운 곳이야. 일로 와. 올라가자. 안 들어가. 일로 와. 가자. 절로 가자. 절로. 언덕으로 가자. 너 멋대로 할 거야? 빨리 와. 어이. 거기 어두워서 안 돼. 빨리 와. 굉장한 녀석이군. 맛있는 냄새 나지? 침이 나오지 이제? 냄새 좋다. 굿. 불편하게 있네 진짜. 누나 엎드려서 요즘 했더니 우리 귀염둥이. 너 내려갈 건데? 내려가자. 응가를 하면 좋을 것 같은데. 아이고, 뭐 노인 소리 내고 있어, 루야. 이리 와. 야, 타마 바꾸자. 타마 바꿔야 돼. 탈백기 엄마 간식 줄게. 야, 지금 굉장히 지금 털이 많이 빠져서 안 돼, 안 돼. 기다려. 에이. 일로 와, 일로 와, 일로 와. 이리 와. 가만히 있어, 가만히 있어. 이리 와. 이리 와. 말은 잘 들어. 어? 말은 잘 듣지?
너 진짜 그동안 타 안 바뀌었다고 이게 말이 되니 이게? 여기. 어떡할 거야 이거. 어떡할 거야. 굉장하다고 지금. 응? 어우. 루이가 줄게 기다려. 이제 좀 진정이 됐어? 고양이 때문에 뛰어갈까봐 여기다 둔다. 이건 버릇 나빠지는데. 아이씨. 싹딱 긁어 먹어라. 밥그릇 씻게. 이거 내 거야. 먹고 싶어? 좀 볼 수 있을까요? 점프 루이야. 점프 가자. 너 안 갈 거니? 안 갈 거야 루이야. 빨리 와. 빨리 와. 빨리 와. 더워? 굿모닝. 아이고 쭈쭈쭈쭈. 아이고 쭈쭈쭈쭈. 아이고 쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈. 우리 쭈쭈 공주님. 아이고 좋다. 아이고 기분이 좋다. 기분이 좋다 또. 오늘도 따뜻했지? 기분이 좋다. 야, 거기는 재 놔두는 곳이야. 나와 빨리. 나와. 돌아버려.
그게 추워서 어떡해? 너 또 거기 또 왜 올라가냐고. 아 진짜 미쳐버려 그냥. 아 귀여워. 네가 침 흘릴 건 아닌 것 같은데 내 밥인데. 일을 잘하지. 굿나잇. 잘 먹었다. 아주 기모찌하다, 기모찌해.